ต่อจาก EP 3 เฮาว่าสิไปกันต่อที่แก่งคุดคู้ จั่งใด๋ล่ะวะ พอแต่ไปฮอดแก่งคุดคู้ ฝนละบาดว่าตกตั้งว่าบักแฮงจ้ะ คันฝนสิตกแฮงปานนี้ ก็ย่างเที่ยวบ่ได้ซะแล้ว อ้าว เปลี่ยนแผนใหม่ หันหัวรถกลับไปเที่ยวทางใหม่บาดนี้พี่น้อง นำมาเบิ่งกันเลยว่าเฮาสิไปเที่ยวไสกันต่อดี แต่ว่าขับรถมาได้จักหน่อย อีพ่อข่อยละจ่มว่า พ่อคือเป็นสีหิวๆ ข้าว ก็เลยได้จอดซื้อปิ้งไก่อยู่นำทางกับแจ่วบอง ถืกใจลาวหลายจ้า ได้ปิ้งไก่ขับรถมาอีกจักหน่อย ผู้ข้างๆ ละว่า อุ้ย แม่นเขาขายบักส้มโอบ่ คืออยากแท้ จอด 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 ให้จักบาดแน่นะ เอ้า มันก็ขัดใจบ่ได้ซั้นแหล้ว จอดอีกแล้วจ้าพี่น้อง จอดซื้อบักส้มโอแล้ว เฮาก็เดินทางกันต่อเลยจ้า พี่น้องเห็นบ่ ต้นแก้วมังกรหลายๆ จั่งซี้ พี่น้องพอสิเดาออกว่าเฮาสิพาพี่น้องไปเที่ยวทางใดต่อ นี่เลยจ้าพี่น้อง เฮาก็ได้เดินทางมาฮอดอำเภอภูเรือ แล้วเฮาก็ได้ขับรถขึ้นมาที่หมู่บ้านอยู่บนภูเขา ซึ่งเป็นแลนด์มาร์คที่สวย เหมือนอยู่ในนิยายญี่ปุ่นเลยจ้าพี่น้อง เจ้าเห็นบ่ ข้อยละว่าเห็นแต่ในหนังญี่ปุ่น มีหมู่บ้านอยู่บนภูเขานั่นนะ อยู่เมืองไทยเฮาก็มีเด้อจ้า อยู่ที่จังหวัดเลย อำเภอภูเรือ นั่นก็คือหมู่บ้านไฮตากแลนด์จ้า จั่งใด๋ล่ะว่าอยู่บนภูเขา หันไปทางซ้ายทางขวา เห็นแต่ภูเขา ช่วงปลายฝนต้นหนาวจั่งซี้ บ่อยากบอกเลยว่าบรรยากาศมันโคตรดีนะจ้า อากาศนี่เย็นๆ จ้าพี่น้อง เหลียวไปทางซ้าย เหลียวไปทางขวา ต้นไม้ก็เขียวขจี เห็นแล้วแบบว่าสดชื่นคักจ้า และที่สำคัญช่วงนี้ ช่วงปลายฝนต้นหนาว ถ้าผู้ใดนอนพักอยู่นี่ ตื่นขึ้นมาตอนเช้า ก็สิเห็นหมอกนำเด้จ้าพี่น้อง หมอกที่ขึ้นระหว่างภูเขาน่ะแหมจ้า ที่เขาเจ้าถ่ายรูปลงโซเชียล งามๆ ที่เฮาเห็นบ่อยๆ นั่นแหมจ้า มันอยู่ตรงนี้ล่ะจ้า มันอยู่ตรงนี้ล่ะ มันอยู่ที่หมู่บ้านไฮตากแลนด์นี่ล่ะจ้าพี่น้อง อยู่หมู่บ้านนี้ เฮามองไปเห็นบ้านอยู่บนภูเขา นั่นก็สิเป็นบ้านพักเด้อจ้าพี่น้อง ผู้ใดอยากมาเที่ยวอยากมาพักผ่อนก็มาได้เด้อจ้า ว่าสิเป็นบ้านเป็นหลัง หรือสิเป็นเต็นท์กระโจมแบบนั้นก็มี หรือว่าสิเอาเต็นท์มากางเอง เพิ่นก็มีหม่องเซาสำหรับกางเต็นท์นำเด้อจ้า และหมู่บ้านไฮตากนี่ก็ยังมีคาเฟ่อยู่สองหม่องจ้าพี่น้อง หม่องที่ข้อยพาพี่น้องมามื้อนี้ก็สิเป็น Coffee The ไฮตากจ้าพี่น้อง นี่คนก็ส่งสีหลายๆ เนื่องจากว่าเป็นวันอาทิตย์นำล่ะวะ ข้อยก็เลยขอตัวย่างออกมาจากคาเฟ่ ชมบรรยากาศข้างนอก เหลียวไปเหลียวมา จั่งใด๋ล่ะว่าเห็นสองตายาย ซึ่งก็เป็นอีพ่อกับอีแม่ข้อยนี่ล่ะ จั่งใด๋ล่ะว่าเปลี่ยนกันถ่ายรูป ถ่ายรูปบ่พอเด้อ จั่งใด๋ล่ะว่าถ่ายคลิปให้กันวะนี่แหมพี่น้อง นี่แหละเนาะ เพิ่นว่าความสุขของผู้เฒ่า คันเฮาพามาเที่ยวใดงามๆ เฮาก็อยากให้เพิ่นมาเห็นนำ ยามเพิ่นมาเห็น เพิ่นก็มีความสุข ถ่ายรูป ถ่ายคลิปลงโซเชียลอ้างหมู่เด้ ย้อนว่าลาวเป็นครีเอเตอร์เนาะจ้า ถ่ายรูปเรียบร้อยแล้ว ก็สิกลับแล้วจ้า แต่ว่ารถมาข้อยละเห็นป้ายนี่ พอแต่หันไป เพิ่นละเขียนว่า ดินแดนผีบุ้งเต้า บ้านเฮาภูเรือ ความหมายของผีบุ้งเต้าคืออิหยัง ใผฮู้บอกข้อยแหน่เด้อจ้า